สบายดีพี่น้อง สบายดียามเช้า สบายดีเด้อ ทักทายเบิดสุผู้สุคนเนาะ ตะเว็นขึ้นละ เข้าสวนข้าวโพดเฮานี่ล่ะ อยู่แถวนี้ล่ะพี่น้องเอ้ย อากาศดีๆ อากาศดี ๆ เย็นพี่น้องนะ หมอกตก หมอกลงแฮงมื้อนี้ หมอกลงแฮง ตื่นหน่อยตื่นมาก็ให้หดต้นหมากพร้าวให้พี่น้องเอ้ย หดต้นหมากพร้าวให้ ได้จักต้นละ ต้นหมากพร้าวก็หากะงามขึ้นมาแน่พี่น้องแถวนี้ แต่ก่อนนั้นยังเหลืองๆ อยู่ ได้กินฝุ่น ซอยกันพี่น้องเอ้ย ซอยกันไป หดซอยกัน ม่วงกับปีนี้ได้กินหมากแล้วได้นี่ จับได้แสดงว่านี่ จับแล้วแหละ ม่วงแอปเปิ้ลนะนี่ งาสิบ่อยากหักพุ่นบ่ โอ้ เมื่อกี้ซอนยังฮ้องอยู่ เมื่อคืนนี่จักได้จักโล บ่ได้เบิ่งครับ พาหำน้อยเขานอน กระทันก็ยังบ่เป็น จับแต่หมากสีดาพี่น้อง สีดามันจับแน่อยู่ สิจับจักหน่วยแล้วหมากสีดานี่ เห็นก็มีอยู่สามสี่หน่วย เบี้ยหมากพริกเฒ่าแม่ปลูกอันนี้ก็เด้อ เป็นเบี้ยใหญ่แล้วสิได้เอาไปหาปลูกบ่องใหม่แล้วนี่ หมากพริกขาว หมากพริกบ้านเฮานะ หมากพริกบ้านๆ นะ ตำแจ่วแซ่บๆ นะ หมากงิ้วก็ยังบ่ทันมีเวลาตำมันครับพี่น้อง ตำหมากงิ้วกินกับผักกะแยงแห้ง โอ้ คักเลยเด้ แต่ตำใส่มะขามสุกเนี่ย นี่ ลอกกาบสับๆๆ โอ้ย ตำแซ่บขนาดนี้ มีมดแดง ใส่มดแดง ฮ้อนเด้อพี่น้องเอ้ย ยามเช้ามาน่ะหนาว แบบว่ากลางเว็นมาแล้วมันฮ้อนแบบจัดๆ เลย ฮ้อนจัดขนาดนี้ ฉีดยาไปแล้ว แตงโมก็คือสิไข่ขึ้นมาอยู่แล้ว ฉีดยาไปแล้ว ข้าวโพดน้อยก็กำลังเขียวพี่น้องเอ้ย รอบนี้ดูแลอย่างดีนะ รอบนี้สิบ่ให้มันอันนั้นคือเก่า ให้มันพอผุ่นพอผุย ต้นใหญ่ๆ ฝักใหญ่ๆ โลด น้ำหนองก็บกไวๆ เด้อ พอยามแล้งมา ใส่ลงไปบ่พอคาว บ่พอ 3-4-5 มื้อบกละ มันแล้งนะ เพราะว่าเฮามันก็อยู่โนนสูงแน่ อยู่โนนสูงมันก็เลยเบิดไว ต้นไม้ต้นหยังนี่แหละดูดกินก็ได้ ต้นลำไยเฮาก็กำลังเอาไปเขียว อยู่ใกล้น้ำเลยเขียวแล้วบัดนี้ เขียวเป็นพุ่มขึ้นมาประมาณปี 2 ปีสิบ่ได้ซดฮ่มบ่ ต้นนี้ก็งามคือกัน ต้นลำไย ฮอยแมงซอนบ่ดูดแม่นเด้อนะ มันมากลางคืนแล้วมันมาดูดพี่น้อง เห็นแต่ฮอย โอ้โห ดูดเด้อนะ ไปทางใด ดูดเบิด ใบใหญ่เด้อต้น อู้ มาแล้วมาดูด ในฮอยมันดูดพี่น้อง แมงซอนได้เนี่ยเมื่อคืนเนี่ย มาดูดแถวนี้ ขึ้นมามันก็มาดูดนั่นนะ ได้จักโลขึ้น ได้ 2 กิโล ได้ 2 โลพี่น้องขึ้น ที่ซอน ผู้ใดที่อยากอุดหนุนซอยก็ทักเข้ามาได้ โลละ 80 บาท เอาขายบ่แพงเนาะเนาะ เพื่อจะได้โลหนึ่งก็จนเหงา เก็บกันสนั่น จะได้โลหนึ่งก็จะได้ 2 โลก็จนว่าเดิกดื่น ไปสีข้าวก่อนพี่น้องเอ้ย ข้าวเบิดกินแล้ว ข้าวเบิดกิน ไปสีข้าว ขึ้นมาเล้าก็ไล่หนูก็อยู่พี่น้องเอ้ย หนูมันมากินข้าวหลายแท้ หนูหลายโตไล่กระเถิกอยู่ ข้าวก็ยังบ่ทันได้ขายออกพี่น้องเอ้ย เพราะว่าราคายังอันน่ะ ฟังเบิ่งไปเรื่อยๆ ตักเอาสองสอบนั่นแหละ ไล่หนู หนูจนขูดมือ ฮะ ไล่หนูว่าหนูจนขูดมือ หนูน่ะ โอ้ หนูขูดได้เลย อ่ะ ได้อยู่อันนี้ มันลก เอาตัวนี้ ตักใหม่หน่อยเขาก็ พูดมาหน่อยเลยมาขาย หาหลักเขา สีข้าวพี่น้องเอ้ย สีข้าว สีข้าว ซาเล้งก็ตาย รถไถกับพี่อ้ายยืมตีนมันไป เลยได้เอารถใหญ่มาสีข้าว สีใกล้ๆบ้านนั่นแหละพี่น้องเอ้ย ยามฝนนี่ยันออกบ่ได้อยู่รถเฮา ขี้ตมแถวนี้ ยันไปบ่ได้อยู่ เด็กน้อยไปเรียนแล้วพี่น้องเอ้ยนี่ ไปเรียนแล้ว ยามแล้งก็พอไปพอมาอยู่ดอก มันทางอันนี้ ยามฝนนี่ โอ้ย บ่อยากคิดสภาพ พ้อกันใหม่พี่น้องเอ้ย ขอบคุณหลายๆที่มารับชมเนาะ เด็กน้อยไปโรงเรียนแหละ นอนกลางคืน หรือว่ายามเช้านั้นหนาวพี่น้อง พอ 8 โมง 9 โมงเริ่มแล้วบาดนี้ เริ่มร้อนแล้วบาดนี้ อากาศเริ่มร้อนมาแล้ว